Agra Rajin low Corona effect to Konasagdondi. Ipati Varku Idilakshal Araway Velamandi, I Mahamari Barana Padaru. Gata Iraway Nalugantalo, Dadapu, Iraway Nimid Vela Kota Kesil Namoda Yai. Ika America Vyatanga, Corona Karanga Chanipinavari Sankhya, Iraway and Vail Datindi. Nina Wokaroju, Dadapu Padahar Vandalamandi Pranal Kolpoyaru. New York low, Tibra Tantakanta Kupirutondi. America Motanlo Namodena Kesil low, Laksha Yanapavela Kupaiga, New York State Lone Namoda Yai. Nina, America Vyaptanga Chanipoina, Corona Baditulo, Yabhisata Maranalu, New York Lone Sampavinchai. At New Jersey Lo Baditula Sankaravayoka Vail Datindi, America Cheritrello, Tolisari, Yabhi Rastralo Vipatu Practincharu. America Loni, Anni Rastralaku Federal Government undergauntunanaru Trump. Agra Rajin low, Corona effect to Konasagdondi. Ipatvarku Idilakshala, Araway Velamandi, I Mahamari Barana Padaru. Gata Iraway Nalugantalo, Dadapu, Iraway Enimidi Vela Kota Kesil Namoda Yai. Ika America Vyaptanga, Corona Karananga Chanipoinavari Sankhya, Iraway Rendu Velu Datindi. Nina Wokaroju, Dadapu, Padahar Vandalamandi Pranal Kolpoyaru. New York low, Tibra Tantakanta Kupirutondi. America Motanlo Namodena Kesil low, Laksha Yenamhe Vela Kupaiga, New York State Lone Namoda Yai. Nina America Vyaptanga Chanipoina Corona Baditulo, Yabhisata Maranalu, New York Lone Sambavinchai. At New Jersey Lo Baditula Sankhya, Arabayoka Vail Datindi. America Cheritralo, Tolisari, Yabhi Rastralo Vipatu Prakrincharu. America Loni Anni Rastralaku Federal Government undergauntunanaru Trump. Corona case looks some in Chimarani details, Pandu and this Taru. Pandu Chapandi, America low, Paris City, Rojroji, Chala, Darunanga Tayarotondi, Marie, ain't he put a situation? Trump, Elanti, Barosa is to Narakadvarki. Saturday, Evaliti Kanta, Rundrojulo, Gatarundrojulo, Dadapu, Arvai Vela Kesulu, Namo Dane, America low, Adevanga, Marana Sankakuda, Dadapu, Nalvelu, Perge. And an average ga pratiroju 2000 mandi chanipothunaru America lo. So paristhiti annadi dadapu mundu 8 9 rashtrallo chala critical condition unnadi maro 16 rashtrallo oka mostarga maamuluga kesulu namodavutuna maranala sankhya antaga ledu 2 rojula kritam varaku 2 rojullo America lo poorthiga paristhiti maaripoyindi. Prastham, Irvai Rastralo, America lo chala, critical position in the Irvai Rastralo chala, Veganga, Kesil Namodautuna, Adavidanga, Maranala Sanka, Yekuga Namodautunati. Ante Manadeshanik, America Kuna Theatre, Okaprantan Chala, Sitalangundi, Okaprantam, Iduntundi, Ante Okaprantani, Okarastan, Okarastaniki, Chala conditions Maripotai, weather conditions Maripotai, Parisital Maripotai, Itlanti Vanuna, Okuni Prantalo Chala, Ekuga. Janasandra Tauntundi, Koni Prantalo Taku Auntundi. E Una Kuda, Chala Chotla, Anichotla Kuda, Corona Kesil Namo Dautuna Thiru, Marana Dani Kanugunanga, Dadapu, Pandan Shataniki Paiga, Namo Dautuna Kesulo, Pandan Nunchi, Padamud Shatam, average got different states, Man Prakaran Diskunte, Pandan Nunchi, Padamud Namo Dautuna Kesulo, Pandan Nunchi, Padamud Shatam Marnisna. Idi Chale Ekuga, Deshan Loni, Edeshan to Polchina Kuda, Idi Chale Ekuga only. Dan Tarwata, France, France Tarwata, Top low America on the Marnala Sankelo Sankakuda Dadapu Ipudwork Tajaga Manukuna Samachar Miraku Dadapu Iruanduela Aiduandala Varku Marnal Purti Akada Total America Lo Unai Rundrojula Kritam the Padden the Velundi and Dadapu Rundrojulo Nalguela Kesulu America Lo Namodatana. So E Parisitulo Miradina Tlika Trump Topatu Motam America Prabutu Anta Kuda. Chala Okoka state ni chala critical observes naru, manlagane akaduda lockdown betaru, manadagira lockdown thi setesindo janalu, ostargan akada, ausar munte tapa, outer ledu,
తర్వాత గ్రోసరీ ఇట్లాంటి వాటిలో చాలా అక్కడ పర్టికులర్ టైమింగ్లోనే మాత్రం అలో చేస్తారు. చాలా లిమిటెడ్గా అవసరమైందే వాళ్ళ లిస్టు వాళ్ళు ఇస్తే వాళ్ళకి సంబంధించి వెళ్ళి వాళ్ళు తీసుకునే పరిస్థితి లేదు చాలా రాష్ట్రాల్లో. ఆ గ్రోసరీ దగ్గరికి వెళ్ళిన తర్వాత వాళ్ళు ఇచ్చిన లిస్ట్కి అనుగుణంగా వాళ్ళు ఒక ప్యాకెట్లో తీసుకొచ్చి వాళ్ళు రాసిన వస్తువులు అక్కడ పెడతారు. పెట్టిన తర్వాత దాన్ని వాళ్ళు తీసుకొని ఇంటికి వచ్చి దాన్ని మళ్ళీ స్టెరిలైజ్ చేసిన తర్వాతే ఇంట్లో వాడుకుంటారు. అంత సిచ్యువేషన్ అమెరికాలో ఉన్నా కూడా మనతో పోలిస్తే అక్కడ నమోదవుతున్న మరణాల నమోదవుతున్న తీరు చాలా ఆందోళనకరంగా ఉంది, చాలా ఎక్కువగా ఉంది. కారణం ఏంటంటే కమ్యూనిటీ స్ప్రెడ్డింగ్ అనేది అక్కడ మొదలైపోయింది. మనలాగా ఇప్పటి వరకు మనం స్టేజ్ 2లో ఉన్నాం. అమెరికా పరిస్థితి స్టేజ్ 3 దాటిపోయే పరిస్థితి ఉంది. అంటే స్టేజ్ 3 అంటే అది ఏసిమ్టమాటిక్ ఉన్న అతనికి ఏం లక్షణాలు ఉండవు కానీ అతని ద్వారా చాలామందికి వ్యాప్తిస్తుంది. అంటే ట్రావెల్ హిస్టరీలో లేకుంటే కరోనా లక్షణాలున్న వాళ్ళ కుటుంబంలోనో ఇట్లాంటివి కాకుండా జనరలైజ్డ్గా అవుతున్నాయి. కొన్ని రాష్ట్రాల్లో ఇప్పటికి కూడా అక్కడ ట్రాన్స్పోర్ట్ సిస్టమ్ నడుస్తుంది, లాక్డౌన్ ఉన్నా కూడా వాళ్ళు ఆఫీసులకు వెళ్తున్నారు, పని చేస్తున్నారు. ఇట్లాంటి పరిస్థితి కూడా బహుశా ఒక కారణం అయి ఉండొచ్చు అమెరికాలో. దాని కారణంగా కేసులు ఎక్కువ నమోదవుతున్నాయి. కొన్ని రాష్ట్రాల్లో చాలా స్ట్రిక్ట్గా అమలు చేస్తున్నారు. ముఖ్యంగా న్యూయార్క్, న్యూజెర్సీ ప్రాంతాల్లో మరణాల సంఖ్య ఎక్కువ ఉంది. మొత్తం అవుతున్న మరణాల్లో ఇప్పుడున్న 22,500 దాదాపు 10,000 పైగా అక్కడే మరణాలు జరుగుతున్నాయి. అక్కడ చనిపోయిన వారిని ఖననం చేసే పరిస్థితి కూడా దయనీయంగా ఉంది. మాస్గా ఒక దగ్గర చేసి ఆ గోతులు తీసి అందులో వేస్తున్నారు. ఎవరు ఏంటి అని ఐడెంటిఫై లేదు. నార్మల్గా చనిపోయిన తర్వాత ఫైనల్ రిచువల్స్ అన్నీ చాలా కీలకం. ఆ ఫైనల్ రిచువల్స్ కూడా చేసే పరిస్థితి లేదు. వాళ్ళ కుటుంబ సభ్యులకి, వాళ్ళ భార్య ఉంటే భర్తకి, భర్త ఉంటే భార్యకి, వాళ్ళని ఒకరొకరు ఆ ఫైనల్గా కనీసం చూసే పరిస్థితి కూడా లేనంత దయనీయంగా ఉంది న్యూయార్క్, న్యూజెర్సీ ప్రాంతంలో. ఆ విధంగా అంటే ఖననం అలా చేస్తున్నారు, తప్పని పరిస్థితి అది. వాళ్ళు చూసినా దానివల్ల ఇబ్బందికరమైన పరిస్థితులు కాబట్టి అట్లాంటిది ఉంది. మిగతా ఇంకొక రెండు రాష్ట్రాల్లో కూడా తాజాగా అదే పరిస్థితి నమోదవుతున్నాయి. తర్వాత టెక్నికల్ పరంగా, వైద్యపరంగా అమెరికా చాలా అడ్వాన్స్డ్ కంట్రీ మనతో పోల్చినా. అక్కడ అమెరికాలో చాలా ప్రాంతాల్లో లేటెస్ట్ ఎక్విప్మెంట్ ఉంటుంది. హాస్పిటల్స్లో అంటే మేజర్గా వెంటిలేటర్స్ లేదంటే అవసరమైన వైద్య సిబ్బంది ఇట్లాంటివన్నీ ఉన్నా కూడా అక్కడ కొన్ని రాష్ట్రాల్లో ఈ సిబ్బంది, వైద్య పరికరాలు, వైద్యము, మందుల కొరత అన్నది ఉన్నది. అంత ఇది ఉన్నా కూడా మిగతా ఎక్కడైతే తక్కువగా ఉన్నాయో కొన్ని రాష్ట్రాల్లో చాలా తక్కువ నమోదవుతున్నాయి. అక్కడ నుంచి ఎక్కడైతే తీవ్రత ఎక్కువ ఉందో ఆ ప్రాంతాలకి వైద్య సిబ్బందిని, వైద్య పరికరాలని ఇట్లాంటి వాటిని తరలిస్తున్నారు. కొత్తగా టెంపరవరీ హాస్పిటల్స్ అంటే వీటికి ప్రత్యేకంగా కరోనా కేసుల వైద్య చికిత్స కోసం ఏర్పాటు చేస్తున్నారు. అది అంత తీవ్రంగా ఉంది అమెరికాలో. అది ఇంకా రోజు రోజుకు పెరుగుతోంది. ట్రంప్ గతంలోనే బిగినింగ్లో బహుశా గుర్తుంటుంది, మనం 10 రోజులు 12 రోజుల క్రితం ట్రంప్ మాట్లాడుతూ అమెరికాలో 2 లక్షల వరకు మరణాలు వచ్చినా కూడా ఆస్ట్రేలియన్ పరిస్థితి ఒకవేళ వచ్చినా కూడా దాన్ని తట్టుకొని నిలబడే శక్తి అమెరికా ఉంది అని. అంటే అప్పటికీ బహుశా ఆయనకి వరల్డ్ హెల్త్ ఆర్గనైజేషన్ నుంచి కావచ్చు, వాళ్ళకున్న ఇంటర్నల్ రిపోర్ట్ నుంచి కావచ్చు వచ్చి ఉంటుంది. అమెరికాలో తీవ్రత ఎంత ఉందని ఇప్పుడు దాదాపు 20,000 పోయింది. ఇంకా ఇది మల్టిపుల్ అవుతుంది. గతంలో 500 ఉన్నది 1,000 అయింది రోజుకు మరణాలు, 1,000 ఉన్నది వాళ్ళ 2,000 మరణాలు అవుతున్నాయి. ఆ పరిస్థితి ఇంకా ఎక్కువ తీవ్రత పెరిగే అవకాశం ఉంది. ఎందుకంటే అక్కడ ఉన్న వాళ్ళకి మనతో పోలిస్తే వాళ్ళ ఇమ్యూనిటీ లెవెల్స్ అనేవి తక్కువగా ఉంటాయి. చాలా శీతల ప్రాంతంలో ఆల్రెడీ వాళ్ళు అంటే ఒక రకంగా చూడాలంటే అమెరికాలో ఉన్న బయట నుంచి వచ్చిన వాళ్ళు అమెరికాలో ఉంటున్నారు, వాళ్ళు కూడా ఇప్పటికీ మరణాల్లో వాళ్ళు కూడా మరణిస్తున్న వారిలో వారి సంఖ్య కూడా ఉంది. కానీ ఎక్కువగా అమెరికాలో సెటిల్ అయి చాలా ఏళ్ళుగా ఉండి అమెరికా వాసుల్లో ఎక్కువ మంది చనిపోతున్న వారిలో ఉన్నారు. అందులో కారణం ఏంటంటే 50-60 సంవత్సరాలు దాటిన పైన వాళ్ళు ఎక్కువ మంది ఈ చనిపోతున్న వాళ్ళలో ఉంది. జనాభా కూడా అమెరికాలో 70-90 ఏళ్ళ మధ్య ఉండే వయసు సంఖ్య చాలా ఎక్కువగా ఉంది. అది కూడా ఒక కారణం కావచ్చు మరణాలు పెరుగుతున్న తీరు, కరోనా కేసుల పెరుగుతున్న తీరు మనం అనుకోవచ్చు యోగిత. ఇక దాంతోపాటు మనం ఒకవేళ చూసుకుంటే మిగతా దేశాల పరిస్థితి కూడా రోజు రోజుకి, ముఖ్యంగా ఫ్రాన్స్లో చాలా ఎక్కువగా నమోదవుతున్నాయి. 132,000 వెళ్ళింది గతంతో పోల్చుకుంటే దాదాపు 30-40,000 కేసులు పెరిగినాయి. అదేవిధంగా మరణాల సంఖ్య కూడా 14,000 చేరింది. తర్వాత 6,800 క్రిటికల్ కేసులు ఉన్నట్టుగా కూడా గణాంకాలు చెప్తున్నాయి. సో అక్కడ కూడా ఫ్రాన్స్లో కూడా నమోదవుతున్న కేసులకి మరణిస్తున్న వారికి 10% పైగానే ఉంది. సో ఇది చాలా క్రిటికల్గా అనుకోవచ్చు. అదేవిధంగా యూకేలో కూడా మనం తీసుకుంటే బ్రిటన్లో పరిస్థితి దాదాపు
రెండు రోజుల్లో 9,000 పైగా కేసులు నమోదయ్యాయి. ఇప్పుడు 84,000 కేసులు ఉన్నాయి. అందులో దాదాపు 10,000 పైగా మరణాలు, అది కూడా సంఖ్య దాటిపోయింది ఆమె బ్రిటన్లో కూడా. సో ఇది దాదాపు వాళ్ళు కూడా 11% ఆ రేంజ్లో శాతం, అంటే నమోదవుతున్న కేసులు మరణిస్తున్న వారి సంఖ్య తీసుకుంటే ఉంది. దాదాపు సుమారు 2,000 కేసులు క్రిటికల్ కండిషన్లో ఉన్నట్టుగా కూడా వరల్డ్ హెల్త్ ఆర్గనైజేషన్ రిపోర్ట్లో తెలుస్తోంది. అదేవిధంగా ఇటలీలో కొంచెం స్తబ్దుగా, స్పెయిన్, ఇటలీ మొదటి ఏదైతే తీవ్రత ఉందో అక్కడ తగ్గినా కూడా ఇప్పటికి కూడా కేసులు నమోదవుతున్నది, మరణాల సంఖ్య కూడా కొంచెం తగ్గింది, అయినా మరణాల సంఖ్య కూడా ఇంకా అక్కడ నమోదవుతుంది. మేజర్గా బెల్జియం కానీ, నెదర్లాండ్స్ కానీ, అమెరికా పక్కనున్న కెనడా పరిస్థితి కూడా అదే విధంగా ఉంది. కెనడాలో కూడా రోజు రోజుకి మొదట్లో చాలా తక్కువగా ఉన్నా ఇప్పుడు కేసుల సంఖ్య పెరుగుతుంది. కెనడాలో దాదాపు 24,000 కేసులు దాటిపోయినాయి. మొన్న చూస్తే 7,000 కేసులు ఉన్నది, ఇప్పుడు 24,000 ఉంది. అంటే రోజు పెరుగుతున్న కొద్దీ ఆ సంఖ్య ఒకవేళ నమోదవుతుంది, దాంతో నుంచి ఆ సంఖ్య పెరుగుతుంది అంటే కమ్యూనిటీ స్ప్రెడ్డింగ్ అన్నది చాలా వేగంగా జరుగుతోంది. కెనడాలో కూడా చాలా జనసాంద్రత తక్కువ, చాలా డిస్టెన్స్ ఒక ప్రాంతానికి ఒక ప్రాంతం ఉంటుంది, ఒక ప్రాంతంలో నివసించే వారి సంఖ్య తక్కువగా ఉంటుంది. వ్యాంకోవర్ లాంటి చోట, టొరంటో లాంటి చోట, ఇట్లాంటి ప్రాంతాల్లో జనసాంద్రత ఎక్కువగా ఉంటుంది. చాలా కెనడాలో చాలా జిల్లాల్లో ఇది తక్కువ ఉంటుంది. ఎక్కడైతే జనసాంద్రత ఎక్కువ ఉంటుందో అక్కడ ఈ కేసులు ఎక్కువగా నమోదవుతున్నాయి. అదేవిధంగా బెల్జియం, రష్యా కూడా మెల్లగా, గతంలో రష్యాలో చాలా తక్కువగా కేసులు నమోదవుతున్నాయి, బట్ రెండు రోజుల నుంచి కేసులు చాలా ఎక్కువ అవుతున్నాయి. దాదాపు 15,000 పైన రష్యాలో కేసులు నమోదైనాయి. ఓవరాల్గా ప్రపంచవ్యాప్తంగా మనం తీసుకుంటే ఇప్పటికీ 18,53,000 కేసులకు వచ్చాయి. రెండు రోజుల క్రితం ఇది 16, దాదాపు రెండు రోజుల్లో 153,000 కేసులు. అంటే దాదాపు యావరేజ్గా 75,000 కేసులు ప్రతిరోజుకు అదనంగా ప్రపంచవ్యాప్తంగా నమోదవుతున్నాయి. మరణాల సంఖ్య చూసుకుంటే 114,000 పోయింది. అంటే రెండు రోజుల్లో దాదాపు 11,500 మంది చనిపోయారు ప్రపంచవ్యాప్తంగా. అవి ఎక్కువగా అమెరికా, స్పెయిన్, జర్మనీ, తర్వాత యూకే ఇట్లాంటి ప్రాంతం నుంచి ఎక్కువగా ఉంది. ఏషియన్ కంట్రీస్ నుంచి చాలా తక్కువగా ఉన్నాయి మరణిస్తున్న వారి సంఖ్య. కేసుల సంఖ్య నమోదవుతున్న, ఆ నమోదవుతున్న కేసుల్లో మరణించిన వారి సంఖ్య చాలా లెక్క తీసుకుంటే 3-3.5% ఏషియన్ కంట్రీస్లో మించట్లేదు. కానీ అదే యూరప్ కావచ్చు, అమెరికా కావచ్చు, వీటి చోట నమోదవుతున్న కేసులతో పోలిస్తే మరణించిన వారి సంఖ్య కూడా చాలా ఎక్కువగా ఉంది. ఇది 10-12% కూడా ఎక్కువగా ఉంది. సో ఇది ఆ ప్రాంతాలకు చాలా సీరియస్ అనుకోవచ్చు. ఆ ప్రాంతాల్లో దయనీయంగా ఉంది. ఇంకొద్ది రోజుల్లో వచ్చే వారంలో ఇంకా ఎక్కువ నమోదయ్యే అవకాశం ఉంది. ఆయా ప్రభుత్వాలు ఇప్పటికే కట్టడి చర్యలు తీసుకున్నాయి. కొన్ని దేశాలు పూర్తిగా లాక్డౌన్ పెట్టాయి. కొన్ని దేశాలు ఇప్పటికీ కూడా కేసులు నమోదవుతున్నా కూడా ఇంటర్నేషనల్ ఫ్లైట్స్ని అలో చేస్తున్నారు. పబ్లిక్ని ఉద్యోగాలకు వెళ్ళే పరిస్థితి ఉంది. కెనడాలో అదే పరిస్థితి ఉంది. అక్కడ ఇప్పటివరకు కూడా లాక్డౌన్ ప్రకటించలేదు. ఉద్యోగపరంగా వాళ్ళు చాలా మటుకు ఎవరికి వారు రిస్ట్రిక్ట్ అయ్యి వాళ్ళు చేస్తున్నారు తప్ప ప్రభుత్వ పరంగా మనలాగా ఆంక్షలు పెట్టి పోలీస్ వ్యవస్థను పెట్టి కట్టడి చేసే పరిస్థితి లేదు అక్కడ ఇచ్చారు. అంటే తీవ్రతను బట్టి ఎవరికి వాళ్ళు అక్కడ క్వారంటైన్ చేసుకుంటున్నారు, ఒకవేళ వస్తే వాలంటరీగా వెళ్ళి వాళ్ళు టెస్టులు చేయించుకుంటున్నారు. ఈ పరిస్థితి మన ప్రపంచవ్యాప్తంగా కూడా కొన్ని దేశాల్లో ఇప్పటికీ టెస్ట్ కిట్స్ అనేవి చాలా అవైలబిలిటీ లేవు. దాంట్లో అంటే సడన్గా కేసులు నమోదవుతున్న తర్వాత కేవలం లక్షణాలతో వచ్చేవారికే వాళ్ళు చేసే పరిస్థితి ఉంది. ర్యాండమ్గా ప్రతి ఇంటికి వెళ్ళి ఒక ప్రాంతంలో ఎక్కువగా నమోదైతే ఆ ప్రాంతంలో వెళ్ళి ఆ ప్రాంతంలో అందరినీ టెస్ట్ చేసే పరిస్థితి అయితే చాలా దేశాలు లేదు, కేవలం కొన్ని దేశాల్లో మాత్రమే ఉంది. అమెరికాలో ఇప్పుడు ఆ చర్యకు పూనుకున్నారు. గతంలో ఒక 15-20 రోజుల క్రితం ఒకవేళ ఈ పరిస్థితి చేసింటే ఇప్పుడు అంత సీరియస్గా ఉండేది కాదు. ఇనీషియల్ స్టేజ్లోనే ట్రీట్మెంట్ ఇస్తే కేసులు క్రిటికల్గా అయ్యేవి కావు, చనిపోయే వాళ్ళు కావు. ఇప్పుడు మేజర్గా ఏవైతే చాలా హాట్స్పాట్ మన దగ్గర రెడ్ జోన్స్ ఎట్లా అయితే ఉన్నాయో అమెరికాలో కూడా అట్లాంటి పరిస్థితి చేశారు. అమెరికాలో చాలా ప్రాంతాల్లో ఇప్పుడు ఎక్కువ నమోదవుతున్న ప్రతి ఇంటికి వెళ్ళి ప్రతి వారిని టెస్టులు చేస్తున్నారు. భారీ సంఖ్యలో టెస్ట్ కిట్లను దిగుమతి చేసుకుంటుంది అమెరికా. ఇప్పుడు వాళ్ళు చేస్తున్నారు, వాళ్ళని క్వారంటైన్ చేసి ఒకవేళ లక్షణాలు ఉంటే ఇమీడియట్గా హాస్పిటల్కి షిఫ్ట్ చేయడమో లేదో ఇంట్లో ఉండే వాళ్ళకి కావాల్సిన చికిత్స అందించడము ఇట్లాంటివన్నీ చేస్తున్నారు. సో అయినా కూడా అమెరికాలో అది కట్టడి కావడం లేదు. యూరోప్లో కూడా అదే పరిస్థితి ఉంది. యోగిత పాండు, ఇక ఇండియా విషయానికి వస్తే దేశవ్యాప్తంగా రేపటితో లాక్డౌన్ డెడ్ లైన్ ముగియనుంది. సో రేపు కేంద్రం ఎలాంటి నిర్ణయం తీసుకునే అవకాశం ఉందంటారు?
మనకి మనకుంది ఆల్రెడీ మొన్న చూసాము అన్ని రాష్ట్రాల ముఖ్యమంత్రితో ప్రధానమంత్రి మాట్లాడారు, ప్రతిపక్ష నేతలందరితో కూడా ఆయన మాట్లాడారు. ఈ అదేంటంటే మొత్తం పూర్తి స్థాయిగా ఒక అందని మెజారిటీ అభిప్రాయము, దాదాపు 99% అభిప్రాయం ఏంటంటే లాక్డౌన్ మరొక 2 వారాల పాటు కొనసాగించాలన్నది, బహుశా అదే చేస్తుంది. ఇంకొక సమాచారం ప్రకారం ఏంటంటే ఇప్పటికే రాష్ట్రాలని ఆ నిర్ణయం తీసుకున్న దిశగా కేంద్రం కూడా ఒకవేళ తీసుకుంటే దాన్ని ఏం చెప్పట్లేదు. ఎందుకంటే కేంద్రం రాష్ట్రాల్లో ఉన్న పరిస్థితి రాష్ట్ర ప్రభుత్వాలకు తెలుసు కాబట్టి అనుగుణంగా ఇప్పటికే మన రాష్ట్రంతో పాటు చాలా రాష్ట్రాలు సొంతంగా మరో 2 వారాల పాటు లాక్డౌన్ ఇచ్చాయి. సో దీంట్లో కేంద్రం నుంచి ఒక తాజా ప్రతిపాదన ప్రకారం ఏంటంటే ఎక్కడైతే చాలా సీవియర్గా ఉన్నాయో జిల్లాల ప్రకారంగా, దేశవ్యాప్తంగా ఒక రాష్ట్రంలో ఉన్న జిల్లాల పరంగా కొన్ని జిల్లాల్లో వస్తే ఆ ప్రాంతాన్ని కట్టడి చేయం, కొన్ని దాదాపు 400 పైగా జిల్లాల్లో ఎలాంటి కేసులు నమోదు కాలేదు దేశవ్యాప్తంగా. సో అట్లాంటి ప్రాంతంలో అక్కడ కొంచెం ఆంక్షలు ఎత్తివేసి అక్కడ కార్యకలాపాలకు ఇబ్బంది లేకుండా, లేకుంటే ప్రజలకు ఇబ్బంది జరగకుండా, అవసరమైతే పరిమితికి లోబడి పబ్లిక్ ట్రాన్స్పోర్ట్ సిస్టమ్ని అక్కడ ఆ ప్రాంతంలో ఆలోచించాలా, ఇట్లాంటి విషయాల్లో ఆలోచన చేస్తుంది. రేపట్లోగా బహుశా మనకి ఒక క్లారిటీ వచ్చే అవకాశం ఉంది ఎట్లాంటివి తీసుకుంటారు అన్నది. అదేవిధంగా ఎక్కడైతే సీవియర్గా ఉన్నో కొన్ని ప్రాంతాల్లో మహారాష్ట్ర, కేరళ, ఢిల్లీ, తమిళనాడు ఇట్లాంటి అంటే కేరళ తగ్గుముఖం పట్టింది, ముఖ్యంగా 3 ప్రాంతాలు ప్రధానంగా మహారాష్ట్ర, ఢిల్లీ, తమిళనాడులో చాలా సీరియస్గా ఉంది పరిస్థితి. రోజుకు వేగంగా కేసులు ఎక్కువ నమోదవుతున్నాయి. దార్వి లాంటి ప్లేస్లో, మహారాష్ట్రలో ముంబైలోని దార్వి లాంటి స్లమ్స్లో దాదాపు 24 కేసులు సంఖ్య పెరిగిపోయింది, అక్కడ పెరుగుతుంది. అది చాలా ప్రపంచంలో అత్యధికంగా నివసించే మురికివాడల్లో అది దార్వి ఒకటి ఇస్లాం ఏరియాస్లో. సో అట్లాంటి చోట ఒకవేళ పెరిగితే దాని తీవ్రత ఎక్కువగా ఉంటుంది, చనిపోయే వారి సంఖ్య ఎక్కువగా ఉండొచ్చు అన్న అంచనాలు కేంద్ర ప్రభుత్వం. ఇట్లాంటి పరిస్థితి నేపథ్యంలో మహారాష్ట్ర, ఢిల్లీ, తమిళనాడుతో పాటు ముఖ్యంగా రాజస్థాన్, యూపీలో కూడా కేసులు ఎక్కువగా నమోదవుతున్నాయి, సంఖ్య మరణిస్తున్న వారి సంఖ్య జరుగుతుంది. అదేవిధంగా గుజరాత్లో దాదాపు 24 చనిపోయారు, కేసులు తక్కువన్నా కూడా 24 నమోదవుతున్న మరణిస్తున్న వారి సంఖ్య గుజరాత్లో ఎక్కువ ఉంది. ఇట్లాంటి ప్రాంతాన్ని దృష్టి పెట్టుకొని ఆ రాష్ట్రాల్లో ఎక్కడైతే చాలా సీరియస్గా ఉన్న జిల్లాలు ఉన్నాయి, అదేవిధంగా సిటీస్, ఇట్లాంటి వాటిలో పూర్తి స్థాయిలో లాక్డౌను, ప్రజలు బయటికి ఎవరిని రానియకుండా అవసరమైతే వాళ్ళకి కావాల్సిన వస్తువులు వాళ్లకు ఇంటి దగ్గరికి జరిగే విధంగా ఏర్పాటు చేసే విధంగా కేంద్ర ప్రభుత్వం చర్యలు ఉండొచ్చు అనేది ప్రకటించే అవకాశం ఉందన్నది ఒక అంచనాలు వస్తున్నాయి. బహుశా ఇవాళ సాయంత్రం కానీ రేపు కానీ ముందుగా అన్నట్టు ఇప్పటివరకు అయితే సమాచారం లేదు. ప్రధానమంత్రి వచ్చి మొత్తం జాతిని ఉద్దేశించి మాట్లాడి ఏం చర్యలు తీసుకోబోతున్నాయి అన్న దాని మీద మనకి ఇంకా అయితే స్పష్టత లేదు. బహుశా ఆయన వస్తారా, లేకుంటే వైద్య శాఖ, కేంద్ర ఆరోగ్య శాఖ ఒకవేళ ఈ నిర్ణయం తీసుకొని ఇవి ఇస్తున్నాయా, లేకుంటే ఆయా రాష్ట్ర ప్రభుత్వాలకి ఒక సూచనలాగా ఈ విధంగా మీరు చేయండి అన్నది కేంద్రం నుంచి సూచనలు అందుతాయా, ఇట్లాంటివన్నీ ఒకటి ఉండవు. ఎందుకంటే రాష్ట్ర ప్రభుత్వాలు ఏవైతే ఎక్కువగా నమోదవుతున్నాయో ఆ రాష్ట్ర ప్రభుత్వాలు ఇప్పటికే వాళ్ళ సొంతంగా నిర్ణయాలు తీసుకుంటున్నాయి, కట్టడి చేస్తున్నాయి, జనాల్ని నియంత్రిస్తున్నాయి, కేసులు నమోదు తీరుని ఏ విధంగా చేస్తే బాగుంటుంది అన్నది ఇప్పటికే రెడ్ జోన్లు, హాట్స్పాట్లు ఇట్లాంటివన్నీ రాష్ట్రాల్లో అమలు చేస్తున్నారు. అదేవిధంగా హాస్పిటల్స్లో ఎక్విప్మెంట్ కానీ ఒకవేళ సీరియస్ కండిషన్స్ వెంటిలేటర్ మీదకి వెళ్తున్న కేసులు చాలా తక్కువగా ఉంటున్నాయి మన దగ్గర, అంటే మన దేశంలో చాలా రాష్ట్రాల్లో కూడా. సో అట్లాంటి పరిస్థితి వస్తే వెంటిలేటర్ల సంఖ్య ఏ విధంగా పెంచాలి, తర్వాత ప్రత్యేకంగా కరోనా కేసుల కోసం హాస్పిటల్స్ ఇవ్వడం, అంటే ఉన్న ప్రస్తుత హాస్పిటల్ని కరోనా హాస్పిటల్గా కన్వర్ట్ చేయడం, ప్రస్తుతం ఉన్న వాటికి సంఖ్య పెంచడం, తర్వాత వైద్య సిబ్బందిని సమకూర్చుకోవడం, పారామెడికల్ సిబ్బందిని సమకూర్చుకోవడం, ఇట్లాంటివన్నిటి కూడా అన్ని రాష్ట్రాలకు ఇప్పటికే కేంద్ర ఆరోగ్య శాఖ నుంచి సూచనలు వచ్చాయి. ఆ దిశగా అన్ని రాష్ట్రాలు ఇప్పుడు ఎక్కడైతే కేసులు ఎక్కువగా నమోదవుతున్నాయో, మరణాలు అవుతున్నాయో ఆ ప్రాంతంలో వాళ్ళు చేస్తున్నారు. మన తెలంగాణ విషయంలో కూడా ఇప్పటికే చాలా హైదరాబాద్తో పాటు ఎక్కడైతే కేసులు ఎక్కువగా నమోదవుతున్నాయో ఆ ప్రాంతాల్లో చాలా, కరీంనగర్ కావచ్చు, నిజామాబాదు, నిర్మల్, మహబూబ్ నగర్ ఇట్లాంటి చోట ఆల్రెడీ మెజర్స్ తీసుకున్నాయి. ఎక్కడైతే కేసులు మర్కజ్ దాని ద్వారా వచ్చిన కేసులు ఎక్కువగా మన దగ్గర నమోదయ్యాయి, వాళ్ళ ద్వారా వాళ్ళ కుటుంబ సభ్యులకి ఇట్లాంటి వాటి స్ప్రెడ్ అవుతున్నాయి కాబట్టి ఆ ప్రాంతాన్ని ఇప్పటికే మొత్తం రెడ్ జోన్లుగా ప్రకటించినాయి. ఆ ప్రాంతాలని మొత్తం దిగ్బంధనం చేసి ఎవరు అక్కడ ఉన్న వాళ్ళు బయటికి రాకపోవడం, బయట ఉన్న వాళ్ళు అక్కడికి లోకల్కి పోవడం గత 4-5 రోజులుగా అమలు చేస్తున్నారు. సో ఆ పరిస్థితి కారణంగా కేసుల సంఖ్య, నమోదవుతున్న కేసుల సంఖ్య కొంచెం కంట్రోల్గా ఉన్నట్టు కనబడుతుంది. అదేవిధంగా ఏపీలో
కూడా అదే పరిస్థితి ఉంది. దాదాపు 420 కేసుల వరకు ఇప్పటి వరకు నమోదైనాయి. 12 మంది అంటే మరణిస్తున్న వారి సంఖ్య మనతో పోలిస్తే మన దగ్గర తక్కువగా ముందున్నా మరణిస్తున్న వారి సంఖ్య తగ్గినా ఏపీలో కొంచెం ఇబ్బందికరమైన పరిస్థితి ఉంది. కేసులు కర్నూలు, కడప ఇట్లాంటి ప్రాంతాల్లో, రాయలసీమలో కొంచెం వేగంగా విస్తరిస్తోంది. సో దాని కట్టడికి అక్కడ ప్రభుత్వం కూడా చర్యలు తీసుకుంటుంది మొత్తంగా ఉంది. తాజాగా ఇప్పుడున్న ఇన్ఫర్మేషన్ ప్రకారం సింగపూర్కి సంబంధించిన ఒక లేటెస్ట్ న్యూస్ వచ్చింది. సింగపూర్లో కూడా మళ్ళీ తిరిగి కేసులు పెరుగుతున్నాయి, మరణిస్తున్న వారి సంఖ్య పెరుగుతుంది. దాదాపు అక్కడ ఇండియా నుంచి వెళ్ళి సింగపూర్లో ఉంటున్న వాళ్ళ సంఖ్య 24 మంది చనిపోయారు అన్నది అక్కడి ప్రభుత్వం కొద్దిసేపటి క్రితం ప్రకటించింది. సో ఆ పరంగా తీసుకుంటే సింగపూర్ కూడా మొత్తం వాళ్ళు చేశారు, లేటెస్ట్గా ఉంది, అక్కడ పరిస్థితి చాలా నియంత్రణలో ఉందన్న మనకు వచ్చిన లేటెస్ట్ ఇన్ఫర్మేషన్. ఇది ఓవరాల్గా రిపోర్ట్ యోగిత. రైట్, థ్యాంక్ యూ పాండు.